প্রোর লগে খেলতে একটু অসুবিধা অইবো, কেননা আমরা প্রোরে মারিয়া অভ্যাস নাই। বিমান থাকি লামার লাগি প্রস্তুত অই গেছি। ইনো মাত্র হাইয়েস্ট স্কোরার আছে 17, সমস্যা নাই। আমি কেন লামা যায়নি কুনানো দেখি চাইন। ইনো তো প্রচুর এনিমি, এনিমি থাকি বেশ কয়টা এনিমি লামি যার। অনো আমার 71 যে লেভেল আছে, 71, 47, তারারে একটু ডিফেন্স দিয়া খেলা লাগবো কেননা তারার লগে যদি মোকাবেলা করি আমার অবশ্যই অনেকটা প্রবলেম অইতে পারে। এর লাগি আমি চাইরাম আমার সামনে যে অনেকটা ঘর আছে, এখান থাকি আমি লুট লইয়া আগে থাকি প্রস্তুত অইতাম তারার লগে লড়াই করার লাগি। এর লাগি আমি আগে আগে লামজিরাম, লামিয়া আমার অনেকটা লুট লাগবো। অবশ্যই আমার লাখান প্রো আছে অনেক, জিততে অইলে অনেক কষ্ট আছে। তবুও আমি দেখমু যতখান পারি অতখান চেষ্টা করমু জিতার। অইলে এখানো হাইয়েস্ট লেভেলার আছে, এখানো হাইয়েস্ট স্কোরার আছে 71, প্রো প্লেয়ার অইতে পারে। অবশ্যই প্রো কওয়া যায় না, অনেকে নুবেই কিন্তু খুব বালা বালা খেলায়, খেলাইয়াও কিন্তু খুব বালা একটা পারফরমেন্স করতে পারে। কিন্তু আমরা অবশ্যই দেখমু কিতা করা যায়। অবশ্যই এখান দেখা যাচ্ছে তো কুনু বন্ধু, ইয়ো তো বন্দুক উন্দুক নাই। দেখা যাউক, শটগানর এমো আছে, হ্যাঁ, তাড়াতাড়ি গিয়া আমার একটা শটগান লইতাম অইবো। শটগান না লইলে খেলাটা গরম অয় না। হ্যাঁ, আমার ব্যাগ পাইলিছি, সমস্যা নাই। এখন আমি ইচ্ছা মতো লুটতাম পারমু। এখন দৌড়িয়া অউক আর সিঁড়ি অউক, যেলা অউক, আমার লুটা লাগবো। অবশ্যই আমার কাছে একটা এনিমি দেখিলিছি, এনিমি লাগে কেন এক বট প্লেয়ার, ইতাইন তোরে আমি তারারে চমক একটা দেখাই। এ, খাড়াও ভাই, খাড়াও, খাড়াও, তুমারে একটা ম্যাজিক দেখাই, খাড়াও। ও তো খান্দাত গেলা, গিয়েও একটা খাস ভাই। শেষ। ও নতুন প্রথম কিল অইলো গিয়া আমার টুসি মারিয়া। আমার একটা ফোর স্কোপার লাগে, ফোর স্কোপার লইলিছি। লওয়ার বাদে এখন আমার লাগবো প্রায় একটা বন্দুক লাগবো, কেননা বন্দুক, আত দি তো সকলরে কিল করা সম্ভব নায়। যতখান পারি অতখান তো কিল করতাম পারমু। অবশ্যই আমার কাছে বন্দুক উন্দুক আমার খান্দা কাছে নাই, বন্দুক লাগে না তোর খান্দা কাছে। অবশ্যই খান্দাত গিয়া, অবশ্যই মেডিকেট একটা পাইছি। এখন আমার লুট লাগবো, প্রচুর লুট লাগবো। এখন লুট নাই, বন্দুক একটা তো লাগবো। কুনু এনিমি যদি সামনাসামনি আয়, পিস্তল একটা পাইছি, সমস্যা নাই, আর কিচ্ছু করা লাগতো না। পিস্তল দিয়েও অনেক সময় ঠাস ঠাস অইয়া হেডও ফালানি যায়। আচ্ছা, দেখা যাউক কখন নেক্সট ঘর, নেক্সট ঘর আইছে একটা MP40 আইছে, আর লাগেনি। এখন সামনে দি যেছা অউক্কা, বাবা অউক্কা, কাকা অউক্কা, যেছা অউক্কা, সামনর মোকাবেলা করা যাইবো অবশ্যই। তারার সামনাসামনি গোলাগুলি করা যাইবো। অবশ্যই আমি একটা MP40 পাইলিছি, MP40 জানইন না আপনারা, 30 করি ড্যামেজ দেয়, 30 করি ড্যামেজ দিলে, আমার সামনে দি, ও না, ও না, ও না, ইখানো যুদ্ধ করা ভালা লাগে না, একটু ঘরর ভিতরে আও। কই গেলায় তুমি? তুমারে আমি দেখরাম না তো। একটু যদি ওবায়দি আইতায় কষ্ট করিয়া। আচ্ছা, আমি যাইরাম, আপনার কষ্ট করা লাগতো না। আপনে অন থাকি মারছইন না কুনান থাকি মারছইন, দেখিলাই আপনারে। নাই, অবশ্যই আপনারে তুকাইয়া তুকাইয়া মারা লাগবো। পাইছি, পাইছি। ধরইন না যেন, ধরইন না যেন, মারতাম না, আস্তে মারমুনে। কই গেলা আপনে? ইটা তো লাগের তো বট প্লেয়ার, কিন্তু যে দৌড় দের লাগের না তো বট। অবশ্যই পাইছি তানরে। তানরে মারিয়া আমি রেডি অই গেলাম, আতটা গরম করলাম হালকা। অবশ্যই তানরে দুইটা মারছি, দুইটা 43 করিয়া হেডও পড়ি গেছে। আমার অবশ্যই দুইটা চাঙ্গা বন্দুক অই গেছে। এখন একটা দিয়েও মারলেও তারার যথেষ্ট। এখন আমার এমো লাগবো। আমি ইন থাকি, আমি অন্য একটা এনিমি দেখছি। এনিমির মোকাবেলা করতে আসলে মজাও আলাদা লাগে। এখন তারার লগে, তারা সামনে সরাসরি করে, করুক, তারারও তো সরাসরি করার শখ আছে। করুক, অবশ্যই দুইটা কিল করছি, এর মধ্যে এমো ছাড়া একটা কিল, বন্দুক ছাড়া। এখন দেখছি একটা। অবশ্যই আমি তাড়াতাড়ি গিয়া খান্দাত গিয়া মারতাম অইবো। আমার এমো আনছইন তাইন, ধন্যবাদ তানরে, অনেক ধন্যবাদ। মেডিকেট, প্রচুর মেডিকেট পাইছি, আর কিছু লাগেনি না, আর কিছু লাগতো না। শটগানর গুল্লি না, আমি শটগান দি যেহেতু খেলরাম না, আমার শটগানর গুল্লি লাগতো না। অবশ্যই খান্দাত একজন এনিমি ভাই আছইন, এনিমি ভাইটা কই? দেখছি তানরে। তাইন উপরে উঠিয়া কিতা করা, উপরে কিচ্ছু করা যায়নি বা নিচে আইয়া ছোটাছুটি করতায়। কই তুমি? ও পাইছি। হায় রে, হায় রে, কিল নিরাগি রে, হায় রে, কিল চুর, কিল চুর। আমার কিল লাগবো, আমার কিল লাগবো। সকলে কিল চুরি করিয়া নিও না রে বা। যারে মারতায় আস্তে ধীরে মারো, আস্তে ধীরে মারো, যেলান তারা সামনের ম্যাচ খেলতে তারা আগ্রহী হয়। কইতে ইনো দুইজনরে দেখলাম শটাশটি কররা, কইতে পাইরাম না। মনে হয় দুই তলাত উঠিয়া তারা ভাত খাইরা, মেডিকেট মাররা। আচ্ছা, দেখা যাউক। পাইছি, পাইছি, যেলান কইছি ওলান। খেছিছি তানরেও। গুট্টুরি মরি গেছইন, কিচ্ছু করার আছে নি? আমি কইছলাম নি, আমি কইছি তো আস্তে মারমু, কিন্তু জুরে পড়ি গেছে তো কিচ্ছু করার নাই। সামনেদি বামেদি অনেক এনিমি আছে, গিয়া আমার কিল করা লাগবো। তারা মনে হয় আমার বার চাইতা পাররা না, সামনের দিকে আগুয়াইরা। আচ্ছা, আগুয়াউক, আমি আইরাম, আস্তে ধীরে আইরাম। আমার কাছে লোড আছে অনেকটা, আমার বন্দুকটা লক করি, কেননা সামনে ভাইয়াইন আইবা, তারারে খাওয়াইতে অইবো, অনেকটা গুল্লি খাওয়াইতে অইবো, গুল্লি খাওয়াইলে অবশ্যই তারা নেক্সট ম্যাচ যেলা খেলতে পারইন। ওই একটা এনিমি দেখছি, আইবার আগে নি কেউ মারি দেয়, ওখান আমি চিন্তা কররাম। এখন তানরে আমি গিয়া মারমু, এমন বাটে মারমু। অবশ্যই তানরে মারার সময় একজনে আমারে দেখিলিছইন, দেখি আর আইরা না, যাইরা। আমি কইলাম, যাওয়া তো ঠিক নায়, আউক্কা আপনে। অবশ্যই কান্দাত গিয়া মারতে অইলে আমার অবশ্যই আমার আরেক ভাইয়ে ড্যামেজ দিছইন, তাইনও আমারে মারার লাগি দুইটা গুল্লি করছইন, কিন্তু সরি আছি আপনার। অবশ্যই আমার লোড তারা দেয় না নিয়া, অবশ্যই দৌড়াদৌড়ি করা লাগে না। ফোর স্কোপ আর একটা আছে, আমারও ফোর স্কোপ আছে, লাগতো না তানোর ফোর স্কোপ লওয়া। লেভেল আর ব্যাগ আছে আমার কিতা, আমার কিচ্ছুর কম নাই আমার। অবশ্যই সকলতারও কম বেশ ঠিকানা আছে, সকলে আমারে লোড দেইন, সকলে অবশ্যই ভালা লাগে আমার গেমটা দেখতে, মনে হয় একজনে গেম দেখরা, সমস্যা নাই। মাত্র 16 জন রইছইন। অবশ্যই আমার সাইডে ডেঞ্জার একটা, একজন এনিমি দেখছি আমার সামনে টুপ টুপাইয়া দৌড়িরা। কইরাম, "আপনে দৌড়ইন না যেন, আমরা সাহায্য করি। আইরাম, আপনে আর অতটা দৌড়া লাগতো নায়, আপনার শরীরও বেদনা করের, আর আপনে যাইন গি, আপনে আর গেম খেলাইন না যেন, আপনে যাইন গিয়া।" তাইন তো মানরা না, তাইন কইরা না, তাইন গেম খেলাইবা। ও কইতে না কইতেউ সামনে আর একজন আইছইন। কিচ্ছু করার নাই, তানরেও আমি খেছতাম অইবো। তাইন আমারে ডাইনে দেখাইয়া বামে আইছইন, আমিও কিন্তু তানরে ডাইনে দেখাইয়া বামে আইছি। উপরে একটা এনিমি আছে, আমি ভাইটা গেল কই? উপরে মনে হয়, উপরে দেখি গিয়া তানরে পাইনি, পাওয়া যায় কিনা না, তাইন কুনানো গেছইন দেখা যার না। অবশ্যই ঘরো একটু আন্দাইর আন্দাইর লাগে, আলো থাকি আইছি তো বুঝা যার না অবশ্যই। একটা এনিমি দেখছি, তাইন যাইরাগি, যাইও না, আমি আইরাম, আমি ও আইছি, ও আইছি। তাইন যাইরা, পিকত যাইরা। অবশ্যই দৌড়িতে দৌড়িতে সর্দিও অনেক করের, কিন্তু আবহাওয়া খারাপ। দেখিলিছি তানরে। দৌড়ইন কেনে? দৌড়ইন কেনে? দৌড়ইন না যেন, দৌড়িলে তো আর বাঁচতা না। ইখান তো জানোইন, দৌড়িলে আর বাঁচবা নি আপনে? আপনার কাছেও ফোর স্কোপ আর আছে। অবশ্যই সকলে লুট দিয়া যাইরা। অবশ্যই অন্য একজন এনিমিরে দেখছিলাম, বেকে হাঁটো, বেকে হাঁটো। ওখানেও গিয়া একেবারে পাওয়া যায় কিনা না দেখি। ওখানেও আমি দেখছিলাম একজনরে, তবে কনফিডেন্স পাইরাম না যেন তাইনর কুনু একটা পরিচয় পাইরাম না। আমার ম্যাপও যেন দেখাইতো তানরে, কুনু দেখাউক্কা যার না তানরে। অবশ্যই তানরে আমি ফোর স্কোপ দি জুম করিয়া জানালা সাইডো ফাঁসো জানালা দেখমু তাইন বই অইয়া মেডিকেট খাইরা নি কিনা না। অবশ্যই মাত্র 10 জন আছইন, 10 জনর মধ্যে অবশ্যই 71 scorer pro player থাকবা। 71 স্কোরার প্রো প্লেয়াররে ধন্যবাদ জানাই, তাইন ই গেম খেলরা। অবশ্যই আমি একটা গাড়ি দেখছি, গাড়িটারে অনুভব করতাম পারলাম না, এগু গাড়ি কিনা না, অবশ্যই অনেক দূরই। আচ্ছা, যাউক, আমি ডেঞ্জারর ভিতরে অবশ্যই হামাই গেছি। ডেঞ্জারর ভিতরে হামাই গেছি যখন অনো বইয়া একটু রেস্ট লই, বিছনাত তো ঘুমানি যাইতো নায়। আচ্ছা, বিছনাত হুতা যাইবো নি দেখি চাইন। না, হুতা যায় না, ডেঞ্জার তো গেছে গি। সামনে দি একটা গাড়ি আর এখন গাড়িটা আমার সামনেও। অবশ্যই গাড়িটা আমারে ঘুরাইয়া নগদ মারা অসম্ভব অইযিবো, এর লাগি আমি তারে অবশ্যই আমারে ঘুর পেচ দিলাইছে গাড়িয়ে। অবশ্যই আমি অবশ্যই তাইন আমারে মারতে অইলে কষ্ট আছে। অবশ্যই তানর গাড়ি আমার যারগি তানর গাড়ি। আমি তানর লগ ছাড়ি দিতাম অইবো কেনে না, তানর লগে থাকলে আমার বাত অইতো নায়। আমি সামনের দিকে যাইতাম অইবো। আর মাত্র পাঁচজন এনিমি রইছইন, পাঁচজন এনিমির মধ্যে আমি একজন, আর রইছইন চাইরজন। আমি জোনর ভিতরে অবশ্যই যাইতাম অইবো। জোনর ভিতরে যাইতে অইলে আমার একটু কষ্ট অইবো, কেনে না তাইন গাড়ি লইয়া অবশ্যই আছইন, যে গাড়ি আছে ই গাড়ির অনেক পাওয়ার, একটা মারার লগে আর দ্বিতীয়টার সুযোগ দিতো নায়। এর লাগি আমি অবশ্যই তানরে, আরেকটা গাড়ি দেখছি আমি অবশ্যই, অবশ্যই গাড়ির বার না চাইয়া আমি আগে এনিমিটারে মারতাম অইবো। ইনোর মধ্যে দুইজনর দুইজনও উঠি গেছইন গাড়িত, এর লাগি তারারে মারা একটু অসম্ভব অইযার।